네, 여름하면 생각나는 게 여름 방학, 바캉스 이런 것들이. 해외를 가본 진짜요? 때였는데 되게 좋았어요. 부산 좋지. 네. 멤버들하고 워터파크 가기. 와 워터파크. 네. 워터파크. 그거랑 제가 후보 6개까지 진짜 찍으면서 지금 뭐? 야, 갑자기 밖에 뭐가 있어가지고. 아 잠깐 저리 가라고 했어. 아, 네. 어. 여기 오시면 안 돼요. 여기 지금 촬영 중입니다. 네. 아무도 해주시면